안녕하세요. 오늘은 여운형한테 사이다 날린적 시리즈를 가지고 왔어요. 동시에 더빙까지 해볼게요. 그럼 함께 보실까요? 죄송합니다. 그럼 이 스키리 보시죠. 여우가 호해줘라고 한 적. 이건 제가 3학년 때 일이에요. 그때 저희 반에 훈남이 있었는데 제가 걔하고 놀고 있었어요. 근데 여은현이 그걸 보고 저희한테 오는 거예요. 그러면서 일부러 넘어진 척하고 훈남아 호회정 나 너 아펑 라고 하는 거예요. 그런데 그 훈남이 내가 의사냐 간호사냐 아프면 보건실을 가 라며 사이다를 날려줬습니다. 근데 그때 애들이 다 보고 있어서 걔 그날 쪽팔렸을 거예요. 그 뒤로 한 달 정도 다니다가 전학 갔습니다. 사실 그 훈남이 절 좋아했는데 제가 오해할까봐 그랬다네요. 물론 지금은 헤어졌어요. 그럼 안녕.